ปิ้นเมืองเหนือ หื้อจุ่มอกจุ่มใจ๋ ในเมื่อเจ๊าศรัทธา ตะกี้ฟังวิทยุอยู่ก็ โอ้ ศรัทธาญาติโยมก็โทรมา หลายสายหนาแน่นเหมือนกั๋นนะศรัทธา ตี้ต้านอาจ๋ารย์เปิ้นได้เปิดสายเช็คผลก๋านฮับฟังก็ถือว่า โอ้ ศรัทธาญาติโยมก็ได้ตื่นเจ๊าเนาะ ตื่นเจ๊าหมุนวิทยุมาถ้าฟัง ทุกๆ รายก๋านของครูบาอาจ๋ารย์ตี้เปิ้นได้มาจัดรายก๋านหื้อกับศรัทธาญาติโยมได้สดับฮับฟัง วันนี้ก็จะได้น้อมนำเอาพระสัทธรรมเตสนา นางเก๊าฮ้าน ผูกต้วนแปด เป๋นผูกสุด ผูกซ้อย เป๋นผูกอวสานละเน่อศรัทธาญาติโยม เป๋นผูกอวสาน ผูกสุด ผูกซ้อยในวันนี้แล้ว เพราะฉะนั้นก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่านางเก๊าฮ้านผูกต้วนแปด เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตา ปิตาโล ปุตตัสสะ กันตัง สุตวา ปันติวัจจะนัง อะหัง สุติ สาธะโว ดูราสะปุริสะตังหลาย นิยายยังจักเล่าเถิงสองเฒ่าเศรษฐี ฟังกำดีถ้วนถูกแห่งเต้าลูก ใส่ใจ๋จริงจักใค่ตอบถ้อย โดยกำจื้นจ้อยปิญญาว่า ดูราปุตตาเฮย ลูกหล้าโบราณว่าจะสอน ว่าแม่นอาวรณ์ลำบากอดก๋านอยากอาหาร เป๋นตุ๊กข์ผานเหลือแหล่ จนหลายแผดละวี บ้านเมืองมีอุบาทว์บ่ได้ขาด เดือนปี๋จึงควรหนีกระพากย้ายออกจากเมืองตน ไปอยู่หนแก่งของประเทศต้องแดนไก๋ อันหาภัยบ่ได้ บ่ฮ้อนไหม้เคืองเข ข้าวน้ำมีหลายหลาก ฟ้าฝนหากอุดม จึงจักสมใฝ่อ้าง บ่ห่างว้างเสียสมปัน ดังจุมป้อแม่อันอยู่แก่เฮือนลา บ่โศกาโศกไหม้ บ่ตุ๊กข์ไร้ก๋านได้เงินคำใสหลายหลาก จ๊างมากหากหลวงหลาย ตังงัวควายข้าข้อยมีบ่น้อยเหลือต๋า ตังวงศาปี้น้องมีจุห้องปุรี เป๋นสุขีแต๊เล่า บ่โศกเศร้าก๋านได้ ก๋านนี้ไปของข้า ไปอยู่สร้างแดนไก๋ ฝูงคนในข้าข้อยตังใหญ่น้อย ญิงจายญาติกาหลายเหลือแหล่ เขาเตี้ยงแห่ตวยจอม เข้าของล้อมกองก็จักมาผ่อเหลือหลาย ตังงัวควายบ่น้อย จักเป๋นถ้อยตวยไป กำยากใจ๋เดือดไหม้ เตี้ยงเกิดได้มีมาเมืองปาลานี้เล่า เตี้ยงดังเป่าขีบมองเขตนั้นสอง ป้อแม่จักอยู่แต่เมืองตน บ่กังวลใฝ่อ้างไปอยู่สร้างแดนใด ขอใส่ใจ๋ลูกเต้าอย่าโศกเศร้าโศกา จุ่งปาโยธาไพร่น้อย ตังนางยอดสร้อยเตวี ปอกสู่ปุรีเตศตอง คงเขตห้องเมืองโตด ย้อนกุศลมากกว้าง ลูกได้สร้างแต่เดิมอ่อน จิ่งได้เป๋นเจ้านคร ผาบดาวได้เป๋นเต้าผาบปาลา ป้อแม่นี่นาบุญบ่ใหญ่ จิ่งมาได้เป๋นเศรษฐี คนโลกีจุผู้หากเป๋นอยู่ต๋ามบุญแลนา เมื่อนั้นพญาธรรมิกราช คือเจ้าน้อยนาถโจติกุมาร ฟังกำขานป้อแม่หากแม่นแต๊ ดิเลกั๋นเถิงวันดี เป่งปอยเจ้านาถน้อยหน่อ ปุทธาก็สั่งอำลาป้อแม่ตังเฒ่าแก่ต๋านาย ปาเสนารายมวลหมู่ ปอกเกินสู่มูลวตินคร รีบเตียวจรไต่เต้าต๋ามตางเก่ายามมาแลนา ต๋ามมาตางประกาศนโต สัทธา อาหะสัทธา สัพพัญญูพระปุทธเจ้ายอดซอย ขานบทบาทถอยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันขงขวายจะใจ๊ใค่เข้าใก้เนรปาน ส่วนโพธิญาณต้านเต้า ฟังป้อแม่กล่าวกำมา เจ้าพิจารณาคืนล่อง หากแม่นจ้องต๋ามกำ เจ้าคุณธรรมยศยาวลวด บ่กล่าวกำใด มีหัวใจ๋โศกเศร้า เหตุสองเต้าบุญมี คือเศรษฐีป้อแม่จักอยู่แก่เกกหา บ่ไกลกาผากข้างไปอยู่สร้างหอใจ๋ ในเมืองไก๋ต่างดาวแดนเขตเต้ามูลวตินคร เจ้าอาวรณ์แก่นกั้งโศกตุ๊กข์ถังภายใน กั๋นเถิงวันใจ๋มารอด เจ้าน้อยยอดบุญนา ก็ขอขมาป้อแม่ลดโต้ษแต่ปางหลัง อย่าเป๋นกรรมปังตอบสาย อย่าเป๋นกรรมคายบีบเบียนคุย สองเศรษฐีป้อแม่ก็กล่าวแก่องค์คำ ก๋ายกรรมใดเป๋นบาปวจี หยาบอธรรมมโนกรรม มนต์เศร้าหลอนลูกเต้า สายต๋าได้กระตำมาล่วงแล้ว จุ่งกาดแก้วสูญหาย อย่าได้ก๋ายเป๋นบาปแล่นขนาบโตยต๋าม สัพพะกรรมใหญ่น้อย จุ่งกาดก้อยไขคน ดังน้ำฝนสะโพ บ่ค้างอยู่ใบบอน ก็ขอลูกเต้า จุ่งเป๋นเจ้าอยู่ตี้ข้า มีเตจายศยาว 101 เต้า ขับสมภาร อย่าใจ๋หาญสัวกา หื้อไพร่ฟ้าโยธาตังเสนาจุผู้ หื้อเขาอยู่เย็นใจ๋ ว่าอั้นเมื่อนั้นมหาสันเจ้าต๋นยศใหญ่ ย่อมือใส่เกศาไว้สองขา ป้อแม่น้ำต๋าแผดไหลลง ส่วนสององค์ป้อแม่กัดอกแก่นักหนา อดน้ำต๋าบ่ได้ลวดฮ้องไห้ เซิงลูกต๋นฝูงหมู่คน ข้าข้อยตังใหญ่น้อย ญิงจายญาติกาหลาย สะสู่ตังป้าปู่ลุงต๋า อดโศกาบ่ได้ก็ฮ้องไห้ จุคนคนหนอ ตัสสะปนแก่นไทย กั๋นน้อมไหว้ปิณฑากับมารดาแม่เจ้า อดโศกเศร้าเบาบาง ก็ปานนางน้อยนาฏ ตังอามาตย์และเสนา ปอกขึ้นมาเมืองเก่า คือเมืองนางหน่อเนา ปัฏฐานะลีลา ต๋ามมกาตังไต่ ดังกล่าวไว้หนหลังแลนา เตสนี้จักวรรณนา จะกล่าวเถิงต้านต๊าววิเทหราชา กั๋นปาเสนามวลหมู่ปอกเมือสู่ในเมือง มีกำเคืองกึ๊ดเล่าว่า กูนี้เฒ่าเสียดายฤทธิหลายเหลือแหล่ ปอยบ่แป๊เด็กขา ปาเสนามวลหมู่ คือเข้าสู่ตางต๋ายบ่สูญหายเปื่อยเนา ย้อนจายหนุ่มเนาขุนนาฝูง พระจาไพร่น้อยเตี้ยงกล่าวถ้อย ดูแควนทั่วดินแดนแผ่นกว้าง ปนเตี้ยงอ้างเตียนขวัญ ควรกูผันปองข้า ยังเจ้าหน่อราโจติกุมาร กับนางนงคานน้อยนาฏ หื้อจีวิตขาดเมื่อมอนก๋างดงดอนป่าไม้ ยามมันไต่เตียวมาจัดแล่นนา โสราชา อันว่าพญาวิเทหราช ต๋นองอาจโดยฤทธิกั๋น ข่าวมีมันรอดว่าเจ้ายอดบุญนา ปาเสนาหนุ่มเฒ่าเปกปอกเต้า เตียวมาต๋ามมักกาเส้นเก่า วันผูกเจ๊ายามงาย จากเถิงไปวันออก ปี้ข้างขอกเมืองต๋น ก๋างไพศาลป่าไม้ บ่แว่ได้ตางใด ควรกูไปหญ้าจาพกอยู่ป่าดงดำ ก๋านเต้าอาธรรมแจ้งเจต ก็ถือเอาเปตแห่งนายพราน กำธนูขันองอาจลงจากปราสาทเร็วไว เกิดมาอาจจะในตั๋วยิ่ง แซ่ฟัดวิ่งพระโพนม้ามงคล องอาจฉลาดฮู้ใจ๋นาย รีบผันผายไวว่อง ลมปอตองสองคูกั๋นเถิงประตู๋อันใหญ่ เต้าบาปใบ้ปาลา ก็คือม้าอาจจะตั๋วยิ่ง หกวิ่งข้ามไปบนไปสู่คนไปนอก ไปสู่ขอกแดนไกล ก๋างดงไพรป่าเศร้า ยังอยู่เฝ้ากองตางแล่นนา กั๋นสุริยาส่องแจ้งทั่วทุกแห่งมณฑล หน่อทัศพลเจื้องเจ้ากับนางหน่อเนา ปัทธานันลีลา ทะลงโสภาเอกอ้าง นั่งหลังจ๊างมง ปนหนุ่มเฒ่ารีบไต่เต้าเตียวมา ฝูงโยธาหัวกองสนั่นกองดงนา ส่วนพญาวิเทหราชสายต๋าลวดแล่นจันทร์ มันเล็งหันตี้แจ้ง เอาปืนปิดใส่แหล่งธนูใจ๋วาดยิงไป บ่จาตี้นางหน่อลาปัทธานาลีลา ปืนอาบยางวนกายถูกข้างใส่พดขวา ไปถูกมหาสัตว์เจ้าตัดนางหน่อเนาเสมอกั๋น ปืนหลายพันพดขวาตกก๋างป่า หายต๋าฝูงโยธาตังหมู่บ่ตันฮู้สักคน เขาสะสนโกสาวนั้นตั๋วดาวดงเขียว ปืนปิดเร็วขนาดบ่อาจเล็งหัน ส่วนสลีโสภณหน่อเนากับเจื้องเจ้าหน่อปุทธา ก็มามรณาเมียนจาดจีวิตขาดอินทรีย์ บนหาที่ตี้นั่งเลือดย้อยหลั่งเป๋นสาย ปั่นจ๊างไปต๋นใหญ่ฮู้ขวาดได้สะปัน ก็จุกจันทร์ของก้องตังตั๋วของแขวงโค้ง แล้วคุกลงหมบหมู่ตอดหน้าหมู่โยธาแลนา วิเทหราชาปนาวิสัญญิตั๋ว ส่วนพญาวิเทหราชกั๋นมันว่าธนูไป อันสลีนงไหวนาดน้อยกับนางยอดซอยหน่อปุทธา ถูกปืนยาปิดกระต่าย ความหน้ามรณาบ่คืนมาเป๋นแก่น มันก็แล่นหนีไป ลัดดงไพรป่าไม้ ไปพบตี้ไก๋เมืองต๋นแลนา อันว่าเสนามวลหมู่แล่นมาสู่ตมนา หันราชาปิ่นเกล้ากับหน่อเน่าเตวี ดับอินทรีย์ตังกู้ เลือดย้อยอยู่เป๋นสาย เขาตังหลายโศกไหม้ ฮ้องร่ำไห้เล่นโลน ตี๋อกต๋นลมต้าว เด่นด้าดาวไปมา เสียงโยธาฮ้องไห้ดังก้องไขว้ดงลี อันว่าเสนาบดีผู้ใหญ่จึงเข้าใก้พิจารณา หันกับต๋าเป่งปอยว่าเจ้ายอดสร้อยบุญมีกับเตวีนาฏไทย ลูกถูกธนูใหญ่ยานยำ อันคนอาธรรมบาปกล้ายิงออกป่าแดนไก๋ จักเป๋นไผแถมเล่า เตี้ยงเป๋นเจ้าวิเตหราชา กั๋นว่าพิจารณาแจ้งแล้ว เสนาแก้วเตรียมใจ๋ ก็จึงใคร่กล่าวถ้อยแก่พวกน้อยตังหลาย อันแวดใหญ่เป๋นหมู่ คือได้ฮู้จุคนคน ฝูงลี้ปนโขดห้าวของสัตว์เศร้านั้นเนือง ว่าเต้าบุญเรืองตี้ไว้กับนางนาฏไทยเตวี ดับอินทรีย์กากาศ ย้อนเต้าวิเตหราชปาลากวนเขาดา รีบเข้าไปสู่ดาววิเตหปุรี เขาจึงเตลบผาบหยาบเต้าบาปมาปาด เอาดาบฟันมีดปาด คือจีวิตขาดเมื่อมอน เผานครเมืองใหญ่ คือวอดไหม้ฉิบหาย เขาตังหลายอย่าจ๊า รีบแต่งท่าดาบไป เสนาในโขดกาดาบวัดว่าเป๋นไส้ ก๋ำหอกผายสอดส่อง ปากก็ฮ้องจากแข้ง ว่าข้าจักแตงมันก่อน สูจุ่งผ่อนต๋ามหลัง เสียงอึ้งอังสันสู่ปอม บอกฮู้เป๋นไผแลนา ติดนั้นเสนาผู้เฒ่าจึงตรัสเล่าไขจา ว่าดูราต้านตังหลายเหย จุผู้จุ่งดักอยู่ดักฟัง อย่าจะดังโขดห้าว อย่าฟังฟ้าวเหลือใจ๋ เขาตกไก๋ก๋างป่า ตั้งจากกว่าเวียงใจ๋ ยังมีไก๋เหลียวโลดหลายสิบโยชน์กั๋นนานา ส่วนพญาใจ๋บาปเป๋นเจ้าภาพวิเตหปุรี เตจะมีใจ๋จา ไผบ่อาจฆ่าฟันแตง ฤทธิแข็งขาดข้าว หรือตั๋วดาวแดนไก๋ แม่นเข้าไปลบผาบกั๋นเต้าบาปปาลา เสนาเขาตังหมด เตี้ยงเข้าสู่ตางต๋าย ดังแมงไม้แมงเม่า สะสู่เข้ากองไฟ บ่มีไผรอดได้ ควรผูกไว้ในใจ๋ เอาศพสองจอมไทยเจ้าจ๊าง เมื่อเมืองกว้างเขาลาก้อยแต่งดา ทัพใหญ่คือพร้อมไขว้จุอันอ่านแล้ว เอาก๋านลบผาบยังเต้าบาปไปลุนแดดเตอ ติดนั้นเสนาตังหลายใหญ่น้อย ได้ยินถ้อยกำจาแห่งเสนาผู้เฒ่า เขาเกิดเล่าขันตันลวดเอาก๋านดักอยู่ บ่กล่าวอู้กำใด มีหัวใจ๋ปันกว้าง เหตุเสียเจ้าจ๊างบุญนา เมตน้ำตาดยวดยวด บ่ได้ขาดสักคนแลนา อันทะโข สังคัสสะ ปันตุกัมปะลา ศิลาสนัง อุณหะกะลัง จาตะกัง อะโหสิ ในกาละนั้น อันว่าเข็ญปานตุ๊กกำปาราศิลาอาสน์แห่งท้าวธิราชอินตาปกติมาแต่ก่อน เตียนย่อมอ่อนสุขุมาล ก็บันดาลค่อนไหม้ดังนังไก้ไฟแดง กาด้างแข็งเหลือแล บ่เหมือนแต่เดิมอ่อน ยินสังวรลำยิ่ง เตปะไท้จึงพิจารณา ว่าคนใดจะบุญใหญ่จักมาไล่เตเคว เข้าหนีจากกองโขงเขตต้องเวชโยน หรือบุญกุศลมากกว้าง เขาได้สร้างแต่ปางหลัง จักเปปังเสียงเขต จึงบอกเขตสัญญานั้นจะ ต้าวพิจารณาเสียงควายบอกหัน ไผยะใหญ่ในต๋น จึงผ่อเมืองคนแถมเล่า จึงหันหนอพระเจ้าบุญมีดับอินทรีย์ กาด้างก๋างป่ากว้างดกนากั๋น อินตาฮู้แล้วก็ไขกาดแก้วจากสวรรค์ ลงมาปันบ่จากกาเปตนา เป๋นพราหมณ์ขี้ปุ่มหลามแก่เฒ่า เยียะไต่เต้าเดินดงสะปายโถงอันใหญ่ โพธิไกรเสนาแล้วเข้าไปหาถามข่าวว่ามาจากดาวแดนใด จากไปไหนเป๋นหมู่มายังอยู่ก๋างไพร เป๋นสันใดของใครทุกข์โศกไม่สังจากั๋น เสนาไขเล่าพราหมณ์ผู้เฒ่าอินตาก็ไขจาตันตอยว่า ดูราอย่าต๋ามก้อยเคืองเข ยาลุงมีหลายหลาก ต๋ายแล้วหาคืนมา จุ่งเอายานี้ใส่เจ้าหน่อไท้ บุญมีกับเตวีหน่อหนาว บึดสองเจ้าเตี้ยงคืนมา ขุนอินตาเตปะไท้ เยียะสอดไส้ถงปากำ เอายาวิเศษมาจากเขตสวรรค์ ยื่นไปปั๋นต่อหน้า ว่ายาได้จ๊าเร็วไว จุ่งเอาไปใส่เจ้า กับหน่อเนาเตวี ก๋านปั๋นยามดีเมี้ยนแล้ว ก็ไขกาฟังฟ้าวเข้าสู่ดาวดวงต๋อน เสด็จผ่านไปสู่ยังตี้อยู่เมืองบนแลนา ติดนั้นเสนาผู้ใหญ่เอายาใส่ลองจาม ต๋ามกำพราหมณ์ผู้เฒ่าได้ตานเล่าไขปานแล้ว เอาก๋านเล็งผ่อยังเจ้าหน่อบุญมีกับเตวีหน่อลา บ่ได้จ๊าเถิงนาน สองผู้บ้านจมจื้นก็ปิ๊กฟื้นคืนมา จุมเสนาหนุ่มเฒ่าหายโศกเศร้าเคืองเข ปีติมีลำยิ่ง วิดวิ่งเต้นนันเนือง ป้องเอาก๋านโขกองสนั่นก้องดงดาน หน่อโพธิญาณยศยาว นั่งแตนเต๊าผาปุรีกับเตวีหน่อเนา บ่ฮู้เก๊าสังจาดังลำต๋าแล้วตื่น ขันเสนาจื้นเจยจม สองอุดมยินหลาก จึงออกปากจะถามโดยกำงามอวนอ่อนว่า สู่โหฟ้อนสังจา ตี้นั้นนาเสนาผู้ใหญ่ยอมมือใส่เกศาไขกิริยาเล่าเก่า คือสองเจ้าต๋ามมีแลนา อัฏฐมหาสันโต เมื่อนั้นพระมหาสันเจ้าต๋นเป๋นเก๊าแก่นโยธา มีผญามากกว้างมาก่อสร้างปารมี ไขว่าตี้ตันเล่าแก่หนุ่มเฒ่าโยธาว่า ดูราต้านตังหลายเหย มวลหมู่ก้าอันอยู่ดงไพร อย่าเจ็บใจ๋โขดไหม้แก่เต้าไทย วิเตหราชามันประหลาด หยาบคายบาปเตี้ยงไส้ โตยตันเขาอย่าผันไปไก๋ คนบาปไปปาลา มันจักปาไปไหม้ตี้ห้องไตอเวจี กวนเขาหนีฟั่งฟ้าวไปสู่ดาวเมืองเขาแดนเตอว่า อันแล้วเจ้าต๋นแก้วหน่อปุทธาก็ปาเสนาจุผู้บายนาสู่มายุรนคร ลัดดงดอนป่าไม้นับอันได้หลายวัน จึงเอากั๋นไปรอดยังเมืองมายุรนครแลนา ตะโต ปัฏฐายา แลกแต่นั้นไป ไปนาต๋นเจ้าฟ้าหน่อปุทธา มีผญาองอาจฉลาดโดยอุบาย มีใจ๋ผายแผ่กว้าง ตกเมื่อสังตังดี เจ้าปุรีไพร่ไตบ่โศกไหม้ เกืองกาฝูงพญาต่างดาว ได้ยินข่าวเถิงหู ว่าเจ้าบุญจูธรรมิกราชเต้าองอาจโดยฤทธิผญามีมากกว้าง ดังตาตั้งกงกา เขาก็แต่งปัญหาหลายเยื่อง พร้อมตังเครื่องบรรณาการ ราชสารปันขาดมาเถิงราชเจียงจีน ว่าได้ยินต้านเต้าต๋นผาบดาวปารามีผญามากกว้าง คนผาบดาว เขาก็แต่งปัญหาหลายเยื่อง พร้อมตังเครื่องบรรณาการ ราชสารปันขาดมาเถิงราชเจียงจีน ว่าได้ยินต้านเต้าต๋นผาบดาวปารามีผญามากกว้าง คนเหล่าอ้างลือจา จุ่งไขจากแจ้งยังข้อแข่งปัญหา แม้นมีผญาเลวแล่น แม้แก้ถูกแม่นต๋ามธรรม บรรณาการนำพร่ำพร้อม ก็ขอ ยืนน้อมยอถวายแก่เจ้าบุญผายยศใหญ่ แม้นแก้บ่ได้ต๋ามมี จักตี้จีรบผาบเก๋ณฑ์ขนาบเอาเมืองแลนา อันว่าพญาสัตว์เจ้าต๋นเป๋นเก๊าแก่ผญาแก้ปัญหาแข่งเต้ามาจากดาวแดนไก๋ โดยวิสัยองอาจบ่ได้ขาดสักวัน กิตตินั้นเล่าจา เต้าต่างดาวเจยบาน ปานนาก๋านต่างๆ ตังมาจ๊างงัวควายเงินคำหลายเหลือแหล่ อำมาตย์แห่นำมา ถวายปู๋จาน้อมไหว้แก่เต้าไทยธรรมิกราชา ปานดังพญาวิเทหราชต๋นเข้าขาดปลา บายหลังมาฮู้ข่าวว่าหน่อเต้าบุญพายบ่ได้ต๋าย กระด้างก๋างป่ากว้างดงดอน มันอาวรณ์ฮ้อนไหม้ กั๋วเจ้าหน่อไท้เอาต๋าย ยิ่งขงขวายรีบสร้างดาแต่งห้าง ปานนาก๋านเงินคำคานเครื่องใจ๊ ตังดอกไม้เงินคำมีนาหนามบ่ขาด คืออำมาตย์นำไปถวายจอมไตรยศใหญ่ คือเต้าไทยหน่อปุทธาแลนา ภิกขเว ดูราภิกขุตังหลาย อันนั่งใหญ่เป๋นหมู่ดักทาอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ปางเมื่อเจ้าแก่นไทยหน่อปุทธามีผญามากกว้าง ได้เป๋นเจ้าจ๊างตะลงเมืองเตจะเรืองสันลาภตัง เต้าขาบสมภารบรรณาก๋านมากเต้าไหลหลั่งเข้ามาจูสันตะโลกหาบ่ได้ ฝูงไพร่ไต้เจยบานสุขสำราญจุคอง ทั่วเขตท้องปุริตย้อนปารมีเจ้าจ๊างปกแผ่กว้างบังภัยคนอาศัยจื้นจอยตังใหญ่น้อยยิ่งจายเขานำหลายเหลือแหล่ลูกไม้แผ่ถมนา ตั๋วปาลาเต้าไทยบ่โศกไหม้ ขี่สร้างตุริยะดังละล้วน สนุกม่วนวันคืนก็มีแค้นแลนา ตันโตปะลังทัดแต่นั้นไป ไปแน่ต๋นเจ้าฟ้าถ้าลงธรรม บ่อาธรรมมืดเศร้า ทุกค่ำเจ๊ากระตำก๋าน ตานไปหนุนจั้นใจ๋ ศีลแขวดไว้กับตั๋ว บ่เมามัวประมาท บ่หื้อขาดราชธรรม ส่วนนางบุญนำนาดน้อย งามจื้นจ้อยประธานอันลีลา ตางนางกัญญามวลหมู่ ข้าขออยู่ภายใน ตังภายใต้ถ้วนหน้า บอบหยาบจ๊าสามานมาก คือตานแผ่กว้างไผบ่อ้างราวี โจรบ่มีมาไก๋ ไผยะใหญ่มาเบียด สุขเสถียรแต๊เล่า ปางเมื่อหนอพระเจ้าเป๋นพญา โสราจา อันว่าพญาธรรมิกราชกับนางนาฏเตวี เสวยปุรีแผ่นกว้าง ฝูงไพร่อ้างยอกุลกระตำบุญต่อเต้า เถิงแก่เฒ่าจรา ก๋านมรณาเมียนจาติ จีวิตขาดเมืองคน ก็เอาต๋นไปเกิดตี้จั๊นฟ้าเลิศ ตุสิตาแลนา สัตถา อิมังธัมมเตสนา อาคาเรนตั๋ว จาตะกัง สมุทฐาเนสี สัตถา สัพพัญญู ต๋นผ่านแผ้วผาแปดแล้ว หมู่ไพร่มารกั๋นไขนิทานสุดยอด คือเสียงขอดสังกา จึงกล่าวโอตนาคาถาแถมเล่า จากจาติเก่าเตียมตานกับปัจจุบัน คือแจ้งจึงจักแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า นั่งอยู่เฝ้าฟังธรรม จงจักจ๋ำจาติเก่าปาง เมื่อหนอพระเจ้าผาปุรี อันว่าเศรษฐีสองเฒ่า ป้อแม่เจ้าโจติกุมาร ใจ๋เจยบานแผ่กว้าง ไผบ่อ้างนินตา บัดนี้นา คือหากได้ต๋นเต้าไท้ สะหลีสุโธทนะราจา และนางสะหลีมหามายางามแง่ อันเป๋นป้อแม่พระตถาคตะในกาละบัดนี้แลนา อันว่าพระเกจมณี ต๋นองอาจป้อนางนาฏประธานะลีลา บัดนี้นา คือหากมาได้ต๋นเต้าไท้ ปเสนทิโกศลราจา นางพญางามแง่ อันเป๋นแม่นางประธานะลีลาในกาละนั้นมา คือหากมาได้นางนาฏไท้มัลลิกาในกาละบัดนี้แลนา สะโกเตวราจา อันว่าเต๊าอินตาต๋นบุญกว้าง อยู่เสพสร้างเมืองบน ลงเมืองคนต่ำใต้ จ้วยจาวไท้หลายตี้แน่ บุญมีกว้างใหญ่ คือหากมาได้พระอนุรุทธะเถระในกาละบัดนี้แลนา อันว่าราศีต๋นอยู่สร้างตี้ป่ากว้างดงนา สอนคาถาอันวิเศษแก่เจ้าน้อยเนตรโจติกุมาร ตังธนุคานลำยิ่ง ไม้เต๊ายิ่งกุนหลาย บุญบ่หายข้างข้าง ปัญญากว้างกว่าคงคา คือมหาสารีบุตรเถระในกาละบัดนี้แลนา อันว่าพญายักษ์เฒ่าใค่กิ๋นเจ้ากุมาร ก๋างดงดานป่าไม้ คือหากมาได้โกกาลิกะแลนา โสราจา อันว่าพญาวิเทหราชใจ๋เข้าขาดปลา วาดปืดยาอันใหญ่ ถูกเจ้าหน่อไท้โจติกุมารกับนางนงคานนาฏไทย คือหากมาได้เตวทัตเถรมากระทำเวรจ่องจ้อง ลวดตกสู่ห้องอบายแลนา ปัฏฐานลีลา อันว่านางปัฏฐานลีลา ยิ่งย้อยงามจืนจ้อยบัวไข มีวรรณะไวบ่เศร้า คือหากมาได้แม่เจ้าราหุลเถระ บัดนี้แลนา โจติกุมาโร ปะนา ส่วนโจติกุมารหน่อหนาว ได้เป๋นเจ้าผาบประหลาด ย้อนพญากว้างใหญ่ คือหากมาได้พระตถาคตะในกาละบัดนี้แลนา ตุมเห ภวันตา สูต้านตังหลายเขย มวลหมู่อันนั่งอยู่นั้นนา ได้ฟังมาแต่เก่า จงเกิดเล่าธรรมเมตาได้ดี เอาไว้แก่ก่อนไก เอาในพิจารณาใน คือถ้วนถี่เลือกเอาตี้ดีเอา ไว้สอนใจ๋เข้าไปนา เตี้ยงจักเถิง จันนาฟ้า มหาเนรปานแลนา เนติตัง ขิญญา สังวรรณนาวิเศษ จากห้องเขตนางเก้าข้านผูกถ้วนแปด หากกดแขวดบัวละมวล กาละกวนเต้านี้ก็บังคมสมเร็จเสน่ห์ เอาละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรมแบบปื๊นบ้านล้านนา นั้นมีจื้อว่านางเก้าข้านผูกถ้วนแปด ซึ่งเป๋นผูกสุดผูกซ้อย ในเรื่องนางเก้าข้านก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อยแล้ว ศรัทธาญาติโยมต้านตังหลาย อันว่านางเก้าข้านผูกถ้วนแปดนี้ ก็มีใจ๋ความสำคัญ อาตมาภาพก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เปื้อตี้จะได้ ได้ยินได้ฟัง ได้ยินได้ฟังแล้วก็จะได้เข้าอกเข้าใจ๋ ศรัทธาญาติโยมต้านตังหลาย อันว่านางเก้าข้านผูกถ้วนแปดนี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงเนาะ ยังเจ้าโจติกุมาร กับนางปทานลีลา ได้เดินตางไปหาป้อหาแม่ หลังจากตี้ได้เดินตางไปหาป้อหาแม่ ซึ่งเป๋นเศรษฐีแล้วนี่ ก็ได้อู้ได้จ๋ากับป้อกับแม่แล้วว่า หื้อป้อแม่นี่ได้ย้ายไปอยู่ในบ้านในเมือง ซึ่งเป๋นบ้านเมืองตี้บ่ตุ๊กข์บ่ยาก เป๋นบ้านเมืองตี้เจริญ เป๋นบ้านเมืองตี้อุดมสมบูรณ์ ซึ่งลูกนี่ได้ขึ้นเป๋นเจ้าฟ้ามหากษัตริย์ หื้อป้อแม่นี่ได้ย้ายไปอยู่กับลูกกับเต้า ป้อเศรษฐีแม่เศรษฐีสองเฒ่านี่ได้ยินลูกอู้อย่างอั้นแล้วก็ โอ้ ปื้มอกปื้มใจ๋อะ ศรัทธาญาติโยม ตี้ลูกได้เป๋นเถิงเจ้าพญามหากษัตริย์ แต่ว่าบ่ลืมยังคุณป้อคุณแม่ ก็ยังสละเวลา ปาเอาภริยามาเจิญ มาเอาป้อเอาแม่ไปอยู่ตวย ก็ดีอกดีใจ๋ละ ศรัทธาญาติโยม แต่ป้อแม่ก็ได้อู้กับลูกเนาะ กับเจ้าโจติกะ โจติกุมารนี่ บอกว่า โอ้ แม้นว่าบ้านเมืองของเฮานี่ มันจะตุ๊กจะยากสักปานใด จะมีโจ๋ร จะมีผู้ร้าย บ้านเมืองจะต้องอุบาทว์นี่ ป้อก็ขอจะอยู่ตี้เก่านะ อยู่ตี้ไหนก็ตึงบ่ม่วนอกม่วนใจ๋เต้ากับอยู่บ้านของเฮา ไปอยู่ตี้อื่นตี้ไก๋ก็ตึงบ่สุขใจ๋เต้าบ้านของเฮา โอ้ ก็ขอต๋ายขออยู่ตี้ในบ้านในเมืองนี่เต๊อะ ลูกนี่มีบุญมีสมปานได้เป๋นตึงเจ้าฟ้ามหากษัตริย์ ป้อแม่นี่บ่มีบุญสมปาน ได้ไปอยู่บ้านใหญ่เมืองใหญ่ ไปอยู่ปราสาท ป้อขอได้อยู่เป๋นเศรษฐีอยู่เอี้ย อยู่ในบ้านในเมืองตี้เก่าเนี่ย จะปิ๊กไปก็ โอ้ อาลัยหาบ้านหาจอง อาลัยหาลูกหาเต้ากา อี้เนาะ เมื่อพญาโชติกุมาร หรือว่าพญาธรรมิกราช ก็ได้ฟังกำป้อกำแม่ว่า โอ้ ป้อแม่ก็จะอยู่ตี้นี่ บ่อยากจะไปอยู่ในบ้านในเมืองก็ต๋ามใจ๋เต๊อะเนาะ ต๋ามใจ๋คนเฒ่า คนเฒ่านี่ศรัทธาญาติโยมเฮาลองสังเกตเนาะ คนเฒ่าต๋ามบ้านเฮานี่ โอ้ จะห่วงบ้านห่วงจองเนาะ ห่วงบ้านห่วงจอง ไปไหนเมินๆ นี่ อาลัยหาบ้านหาจองนะ ไปไหนเมินบ่ใค่ได้ คนเฒ่า อย่างในธรรมนี่ก็เหมือนกั๋นนะ ป้อแม่เปิ้นก็จะห่วงบ้านห่วงจองอะ ศรัทธาญาติโยม หลังจากตี้ได้อู้ได้จ๋าแล้วนี่ เจ้าโชติกุมารกับนางประธานลีลาก็ โอ้ เมื่อป้อแม่บ่ไป บ่ปิ๊กไป บ่ปิ๊กบ้านปิ๊กเมืองก็จ๋ำเป๋นนะ ก็จ๋ำเป๋นได้เอาต๋นตั๋วพร้อมด้วยเสนาอามาตย์ได้ปิ๊กไป ธรรมนี่เปิ้นก็ได้อู้เถิงเนาะ เจ้าโชติกุมารก็ได้ก๋ำหนดวันตี้จะเดินตาง เดินตางปิ๊กไป ปิ๊กไปบ้านปิ๊กไปเมือง แล้วก็เปิ้นก็กล่าวเถิงเนาะ ยังพญาวิเตหราช พญาวิเตหราชนี่ศรัทธาญาติโยมต้านตังหลาย โอ้ ก็เป๋นเต้าตี้มีใจ๋ดำก่ำเศร้าไว้เต๊อะนะเนาะ เป๋นเต้าตี้มีใจ๋ดำก่ำเศร้า กึ๊ดในใจ๋อะ ศรัทธาญาติโยม กึ๊ดในใจ๋ว่า โอ้ ข้านี่เป๋นเถิงเจ้าฟ้ามหากษัตริย์ แต่ว่ามาก๊าน มาก๊านยังละอ่อน โอ้ เกิดใหม่นี่ แล้วจะเยียะจาใด คนตังหลายก็จะเล่าจะลือกา ว่าข้านี่เฒ่าเหียบ่ดอกบ่ดาย เป๋นพญาเหียบ่ดอกบ่ดาย ไปก๊านกับละอ่อนน้อยๆ ไปก๊านกับ โอ้ ละอ่อนเด็กขา ซึ่งเป๋นละอ่อนนี่ตี้บ่ฮู้ ยังพละก๋ำลัง โอ้ โขดอะ ศรัทธาญาติโยม โขดก็โขด อายก็อาย ก็กึ๊ดว่าจะเยียะจาใด ก็ได้ฮู้ข่าวว่าเจ้าโชติกุมารกับนางประธานลีลาเดินตางไปบ้านป้อบ้านแม่ ต๋อนนี้ก็จะได้ปิ๊กบ้านปิ๊กเมืองแล้ว ก็จะปิ๊กมาตี้เก่า ก็กึ๊ดว่าเฮานี่สมควรตี้จะไปผกไปฆ่า ซึ่งในป่าในดงน่ะ ตึงบ่มีใผฮู้ใผหัน นี่เนาะ ถ้าว่าเฮาไป มันป้นบ้านป้นเมือง พวกเขาก็จะฮู้ว่าเฮานี่เป๋นคนฆ่าเจ้าโชติกุมาร ก็เลยได้เอาม้า ศรัทธาญาติโยม เอาม้าตั๋วตี้เป๋นม้าประจ๋ำตั๋วเนาะ ม้าประจ๋ำตั๋ว ม้ากู้ใจ๋น่ะ ขึ้นขี่แล้วก็ก๋ำตือเอาธนูเนาะ ตือเอาธนู ธนูนั้นก็อาบยาปิ๊ษอะ ศรัทธาญาติโยมต้านตังหลาย ธนูนั้นก็อาบยาปิ๊ษ ขึ้นขี่ม้า ม้านั้นก็มีพละก๋ำลังอะ โอ้ วิกอันหกวิ่งขึ้นไป สองกำสามกำก็เถิงยังประตู๋ เถิงยังฮั้วของพระราชวังแล้ว แล้วก็หกวิดข้ามก๋ำแปง ศรัทธาญาติโยม วิดข้ามก๋ำแปงออกไปสู่ป่าสู่ดง ตี้เป๋นหนตางตี้เจ้าโจติกุมารพร้อมตังเสนาอามาตย์จะเดินตางมา กันว่ารุ่งเจ๊ามานี่ เจ้าโจติกุมารก็ปาเอาเสนาอามาตย์ข้าทาสบริวารพร้อมกับนางประธานลีลา เจ้าพญาก็ขึ้นขี่จ๊างเนาะ สมัยนั้นมันบ่มีรถมีลาแล้วนี่เนาะ โอ้ จ๊างนี่ถือว่าเป๋นสัตว์ยานพาหนะ เป๋นสัตว์ตี้มีก้า ก็เลยได้ขึ้นนั่งขี่จ๊าง ปาเสนาอามาตย์ก็ได้เดินตาง ฝูงโยธาตังหลายก็โห่ฮ้อง บางพ่องก็ฟ้อนรำทำเพลง บางพ่องก็ตี๋ก้องตี๋ก๋อง เดินตางไป เดินตางปิ๊ก ศรัทธาญาติโยมต้านตังหลาย เดินตางปิ๊กบ้านปิ๊กเมือง กันว่าเถิงก๋างตางละ ศรัทธาญาติโยม พญาวิเทหราชนี่ ก็เอาธนูเนาะ ก็เอาธนูนี่ ยกขึ้นมาเล็งไปอะ แล้วก็ยิงไป ไปโดนใส่นางประธานลีลาข้างซ้าย ลูกธนูมันแฮงอะ ผดออกไปข้างขวาก็ไปถูกใส่เจ้าโจติกุมารโพธิสัตว์ สองคนก็บ่ตันได้หยังอะ ยังบ่ฮู้คิงได้กำแล้ว ศรัทธาญาติโยม มันเหตุก๋ารณ์มันไวล้ำไปอะเนาะ เพราะบ่ได้ตั้งตั๋วลูก โอ้ ลูกธนูก็มาง้างมาอย่างไวอะกะ ง้างมาอย่างไวก็ผดเข้าตางซ้าย ผดออกตางขวา ไปโดนใส่เจ้าพญาโจติกุมาร เขาสองคนก็ได้ลวดต๋ายตี้ก๋างตางอะ ศรัทธาญาติโยม บนหลังจ๊างอะ นั่งอยู่หั้นเนาะ เพราะว่าโดนปิ๊ดอะเนาะ โดนปิ๊ดลูกธนูอะ ก็เลยลวดต๋ายขำบนหลังจ๊าง แต่คนตังหลายนั้นก็บ่ได้สังเกตสงสัยอะหยัง เพราะเหตุก๋ารณ์มันเกิดขึ้นเร็วล้ำไป พญาจ๊างนี่ ศรัทธาญาติโยมต๋นนั้นก็ฮู้แล้ว ก็เลยมอบตั๋วลงล่ะ จ๊างก็มอบตั๋วลง โอ้ แป๋ว่าไปหันใส่พญาโจติกุมาร กับนางประธานลีลา สองคนนั่งอยู่บนหลังจ๊างก็เถิงแก่ความต๋ายไปแล้ว เสนาอามาตย์ตังหลายฮู้ว่าเจ้าพญาต๋ายก็ โอ้ ต่างคนต่างไห้อะ ไห้ดังก้องป่า โอ้ ใผฆ่าป้อพญา ใผฆ่าป้อพญา อย่างกั๋นเนาะ อย่างในหนังอะกะ หมู่จะไปฆ่ามันนี่ เขาตังหลายเหล่านั้นนี่ ก็กึ๊ดเลย มันปิ๊งออกจากหัวเลยว่าต้องเป๋นพญาวิเทหราชแน่นอน เพราะว่าพญาวิเทหราชนี่ โอ้ เป๋นอันศัตรู๋ตี้น่ากลัว แล้วก็จองล้างจองผลาญมา มันตึงบ่มีฝีมือใผตี้จะเป๋นอย่างเอี้ย ต้องเป๋นของพญาวิเทหราชแน่นอน ไป พวกเฮาตังหลายปากั๋นไป นี่ลอ ปากั๋นไป เฮาจะไปบุกบ้านบุกเมืองมัน จะไปยับเอาพญาวิเทหราชอะ ไปยับเอาพญาวิเทหราชมา เปื้อตี้จะมาประหารชีวิต ชีวิตต้องแลกด้วยชีวิต นี่ลอ เสนาอามาตย์คนนึ่งเปิ้นก็ฮู้ข่าวดังอั้นแล้วก็เลยบอกว่า โอ้ สูต้านตังหลายเหย อันเรื่องตี้เฮาจะไปยับไปฆ่าพญาวิเทหราชนั้นมันก็ถูกต้องแล้ว เพราะว่า โอ้ เป๋นพญาก็ยังมีใจ๋ยังใจ๊วิธีตี้มันบ่ใจ้เป๋นชายชาติทหาร เป๋นชายชาตินักรบตี้จะมาเยียะกั๋น แต่ว่าบ้านเมืองของเฮานี่มันยังแหมไก๋นะ เฮาก็เดินตางมาหลายมื้อหลายวัน เฮาก็อิดก็อ่อนแล้ว เฮาจะเอาก๋ำลังตี้ไหนไปสู้ฮบกับเปิ้น เฮาสมควรตี้จะเดินตางปิ๊กบ้านปิ๊กเมืองเหียก่อน แล้วเฮาก้อยเนาะ เดี๋ยวเฮาก้อยอันหาตางหาวิธีตางตี้จะไปก๋ำจัดยังเจ้าวิเทหราช เสนาอามาตย์ตังหลายก็อู้ดังอั้นแล้วนี่ โยธาพลทหารก็ โอ้ แต๊ก่ะ แต๊ก่ะ คงจะแต๊อย่างตี้ต้านเจ้าเสนาอามาตย์ตังหลายว่า ก็ระงับโทสะความโกรธเนาะ ลงแล้วก็เดินตางปาเอาร่างของป้อพญากับแม่พญา คือเจ้าโจติกุมารกับนางประธานลีลานี่ จะเดินตางอะ ศรัทธาญาติโยม เดินตางปิ๊กบ้านปิ๊กเมือง เมื่อเดินตางปิ๊กบ้านปิ๊กเมืองแล้ว ศรัทธาญาติโยม หินปทุกรรมพละศิลาอาสน์ของพญาอินตา กู้เตื้อนี่อ่อนนุ่ม โอ้ นั่งม่วน แต่มาวันนี้นี่กระด้างแข็ง แล้วก็ฮ้อนปานดังไฟ บ่สามารถตี้จะนั่งได้ ก็เลยมากึ๊ดว่า เอ๊ะ จะมีเรื่องอะหยัง กู้เตื้อเฮายังนั่งได้นั่งม่วน แต่ว่าวันนี้นี่ เอ๊ะ เป๋นแต่อะหยัง ก็กึ๊ดดังอั้นแล้วก็ส่องต๋าติ๊บอะ ส่องต๋าติ๊บลงมาในโลกมนุษย์ ก็มาหันว่า โอ้ เป๋นแต่ว่าเจ้ามหาโพธิสัตว์ ก็คือโจติกุมารนี่กับนางประธานลีลา ซึ่งเป๋นเจ้าฟ้ามหากษัตริย์ ปกบ้านป้องเมืองได้เถิงแก่ความต๋าย ย้อนพญาวิเทหราชเป๋นคนยิง โอ้ แล้วจะเยียะใดบ่าเดี่ยวนี้ ก็กึ๊ดละ กึ๊ดไปก็ต๋าติ๊บผญาติ๊บเนาะ ก็เลยบอกว่า เฮาสมควรตี้จะลงไปจ้วยยังเจ้ามหาสัตว์ เฮาสมควรตี้จะลงไป แต่จะลงไปเป๋นเตวดานี่ลงไปบ่ได้ จ๋ำเป๋นต้องได้แถลงก๋าย แถลงเปตเนาะ พญาอินตาก็แถลงเปตมาเป๋นพราหมณ์เฒ่าอะ เป๋นพราหมณ์เฒ่าอยู่ตี้ข้างหนตาง เสนาอามาตย์ตังหลายก็หามเอาร่างของเจ้าโจติกุมารกับตางประธานลีลาผ่านไป พราหมณ์คนนั้นก็บอกว่า โอ้ สูต้านตังหลาย แบกอะหยังมาหะนะ ทหารตังหลายก็บอกว่า ก็เป๋นสรีระซากศพของป้อพญานะกะ ต๋ายอยู่ก๋างป่าก๋างดง ข้านี่ ข้าเต้าตังหลายก็จะได้นำเอาเข้าบ้านเข้าเมือง เห็นบ่ นำเอาเข้าบ้านเข้าเมืองไป แล้วจะเยียะใดนะ โอ้ ก็จะเยียะใด ก็จ๋ำเป๋นได้ไปส่งสก๋านตานคาบไงกะ โอ้ มานี่ก่อน มานี่ก่อน ข้านี่เป๋นหมอยานะ เนาะ ข้านี่เป๋นหมอยา เป๋นหมอยานี่ก็ โอ้ อยู่ในบ้านในเมืองนี่ก็ฮักษา จ๋นเถิงแม้กระทั่งว่าคนใดต๋าย เห็นบ่ คนใดต๋ายก็สามารถตี้จะฮักษายานี่คือฟื้นคืนมาได้ ย้อนยาอันเนี้ย เห็นบ่ เอา บ่เจื้อ อ๋อ สูก็ได้เอายานี่ไปใส่เต๊อะ กำเดียวก็ตึงหายอะ เห็นบ่ กำเดียวก็ตึงหาย ก็เลยได้นำเอายาเนี่ย ศรัทธาเสนาอามาตย์ตังหลายก็ได้นำเอายาเนี่ย ไปใส่หื้อกับเจ้าพญา ไปใส่หื้อเจ้าพญาสองคนแล้วก็ฟื้นตื่นขึ้นมา โอ้ เสนาอามาตย์ก็ดีอกดีใจ๋อะ ศรัทธาญาติโยม ดีอกดีใจ๋ แห่ก้องแห่ก๋อง ไชโยโห่ฮ้องกั๋นโลด โอ้ ป้อพญาฟื้นแล้ว ป้อพญาฟื้นแล้ว เอียกั๋นเนาะ พญาสองคนก็คือเจ้าโจติกะกุมารกับนางประธานลีลานี่ ฟื้นคืนมาก็มาลังเลสงสัยอะ เอ๊ะ สูเขาตังหลายดีใจ๋อะหยังนี่ เห็นบ่ สูเขาตังหลายดีใจ๋อะหยังนี่ ก็เลยเล่าหื้อฟัง โจติกะกุมารซึ่งเปิ้นเป๋นมหาโพธิสัตว์เนาะ เป๋นมหาโพธิสัตว์เจ้า โอ้ ก็กึ๊ดว่า ฮู้แล้วว่าเป๋นก๋านกระตำของอันพญาวิเทหราช เมื่อได้ฮู้ดังอั้นแล้วก็บอกหื้อเสนาอามาตย์ตังหลายว่า เฮานี่บ่ต้องจองก๋รรมจองเวรกั๋นเต๊อะ คนใดกระทำก๋รรมอันใด ก็จ๋ำเป๋นได้ฮับก๋รรมอันนั้น บ่จ๋ำเป๋นต้องไปตอบต้าราวี บ่จ๋ำเป๋นต้องไปฆ่าไปแก๋งเปิ้น คนใดเยียะก๋รรมจาใดก็จะต้องโดนก๋รรมจาอั้นน่ะตอบใช้ แล้วแต่กรรมแต่เวรเต๊อะ สูต้านตังหลายก็บ่ต้องไปจองกรรมจองเวรนะ ต่างคนต่างอยู่กั๋นไปเหียเน่อ เขาตังหลายก็ได้ยินได้ฟังดังอั้นแล้วก็ โอ้ จิตใจ๋ของมหาโพธิสัตว์เจ้าพญาเฮาดีแต๊ดีว่า ก็ขนาดเปิ้นเอาธนูมายิงหื้อต๋าย พญาอินตาได้จ้วยจีวิตคืนมาก็ยังบ่ไปจองกรรมจองเวรเปิ้นเต๊อะนา ศรัทธาญาติโยมต้านตังหลายเนี่ย จิตใจ๋ของโพธิสัตว์ เจ้าโจติกุมาร พร้อมนาง นางประธานาลีลาก็ได้อยู่ปกบ้านปองเมือง บ้านมันเมืองนั้นก็ โอ้ ร่มเย็นเป๋นสุข มีศีลมีธรรม ข่าวนั้นก็ลือจาผากฏว่า เจ้าโชติกุมารซึ่งเป๋นพญาตี้มีผญาปัญญาเนาะ ตี้มีผญาปัญญาอันดีอันหลวกอันแหลมอันแซว ก็เลยได้จะมาลองผญาปัญญาเนาะ จะมาลองผญาปัญญาก็แต่งมา เอากำถามมาเนาะ เอากำถามมาต๊ามาตอบ เจ้าโจติกุมารก็ตอบได้หมด เจ้าพญาต่างเตศก็ โอ้ ได้เปิงอกเปิงใจ๋ ก็ได้นำเอาปัณณาก๋ารมาขึ้นตรงเนาะ มาขึ้นตรงต่อเจ้าพญาโจติกะ โจติกุมารเนี่ย บ้านเมืองก็ใหญ่เข้าใหญ่เข้าเนาะ จ๋นไป เรื่องนี้ก็ไปลอดหูของพญาวิเทหราช ก็กึ๊ดว่า โอ้ เขาสองคนนี่ยังบ่ต๋ายเตื้อ ก็เกิดฮ้อนอกฮ้อนใจ๋ละ ศรัทธาญาติโยม เกิดฮ้อนอกฮ้อนใจ๋มาก็กั๋วพญาวิเทหราชนี่ กั๋วอันเจ้าโชติกะกุมารนี่ จะมาฆ่าตั๋วเก่า ก็สำนึกอะ กั๋วต๋ายอะ ก็จ๋ำเป๋นได้เอา ได้ยอมือเอาเครื่องปัณณาก๋ารเนาะ เอาเครื่องปัณณาก๋ารของฝาก ศรัทธาญาติโยมต้านตังหลาย เอาเครื่องปัณณาก๋ารเอาไปไหว้ขอโต้ษขอสุมาอาภัยเนาะ สุมาอาภัยหื้อกับอันป้อพญา หลังจากนั้นนี่ ก็ได้สั่งได้สอนหื้อพญาวิเทหราชอยู่ในศีลกิ๋นอยู่ในธรรม พญาโจติกุมารกับนางประธานาลีลาก็อยู่ปกบ้านป้องเมืองหั้นมาด้วยความจื้นจ้อยสวัสดี ก็ได้เถิงแก่กาละต๋ายไปก็ไปเกิดเป๋นเตวบุตรเตวดาอยู่บนสวรรค์จั๊นฟ้า เนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็เป๋นน้ำธรรมกำสอน เป๋นเนื้อหาสรุปหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋น อย่างนางเก๊าคั้น ผูกถ้วนแปดก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย เอ้า มาเหลียวผ่อเวลา ศรัทธาญาติโยม ตี 4 กับ 32 นาที ก็ยังมีเวลาเหลืออยู่ประมาณ 20 กว่านาที 24 นาที เอาละ จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ตี้เปิดเครื่องวิทยุสดับฮับฟังได้โทรมา ใผฟังอยู่ตางใดก็โทรมาเน่อ โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อยู่ตี้ไหนตางใด ฟังอยู่ตางใด ก็สามารถโทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตางใด ตี้ไหนตางใดก็โทรเข้ามาได้เน่อ ตี้เบอร์โทรศัพท์ เอา บอกแถมกำ 0865878177 เจริญปอน กราบไหว้สาครับ พระครู ป้อน้อยบุญปัน ครับผม เสาหินเมืองฝาง ฟังอยู่เน่อ เสาหินเมืองฝาง โอ้ เป๋นก๋ำลังใจ๋ท่านพระครูอยู่เน่อ สาธุ โอ้ จะได้ไปขอยาวิเศษ นากา ขอยาวิเศษนะ ต้องฟื้นคืนมาเนี่ยเนาะ จะมายาคนในโลกมันต๋าย มันต้องต๋ายกั๋นสักคนละ ก็นั่นนากา ต๋ายแล้วจะเอาคืนหมดแล้วนะ เออ กราบไหว้สาเลยครับ สาธุ บุญฮักษาเน่อ ครับผม เอา สายต่อไป เจริญปอน ก็เดี๋ยวเน่อ ลืมเปิดอั้น ลืมเปิดลำโพง ก็เดี๋ยวก่อน เอา ชัดเจนดีเนาะ ชัดเจนดี อ๋อ ฟังเมื่อตะเจ๊าแล้วเนาะ สาธุโมทนา บุญฮักษา เอา ฮับสายต่อไป เจริญปอน ไหว้สาครับ ท่านธนาครับ น้องเบล น้องเบล เอ๊ะ ยังบ่ได้แนะนำตั๋วเตื้อ จ๋ำเสียงได้ก่า ตี้ฟังวิทยุและฟังเฮาอยู่ก้า ตะกี้ก็ได้ยินโทรหาอาจ๋ารย์เหรอตะกี้ โทรสายแรกเลยเนาะ โทรสายแรกเลย เป๋นไดพ่อง ฝนตกบ่ ก็เหมยก็ยังป๊อกแป๊กป๊อกแป๊กมานิดหน่อยนะ ถ้าจะเหมยตก เหมยตกก็ว่าฝนก็บ่ฮู้เนาะ ก็นั่นเนาะ ยังบ่ได้ออกไปหันนอกกุฏิแต่นั้นนี่นะ ผมก็ตาบอดนะ บ่ค่อยจะหันบ้านหรอก แต่ว่าเนี่ย โอ้ ตกแต่ตกว่าเนาะ ว่าเนี่ยผมไปกาดเนาะ ลงรถมา โอ้โห ตกหนักขนาดเลย เดี๋ยวรีบไปหลบฝนตี้ในกาดปู้นน่ะเนาะ ก็บ่ฮู้เนาะ บ่ฮู้ว่ามันจะตกล่วงหน้าเนาะ นั่นล่ะกะ โอ้ มันอยู่ มันตกขึ้นมา อันนี้ก็รักษาสุขภาพด้วยเด้อ สาธุเหมือนกั๋นเน่อ ก๋ำลังใจ๋หื้ออาจ๋ารย์เน่อ บุญฮักษา ไหว้สาครับผม เอา 0865878177 0865878177 เอา ศรัทธาก็ตื่นเจ๊าเหมือนกั๋นนะ บางพ่องก็ตื่นตี๋ 2 ปาย บางพ่องก็ตี๋ 3 โอ้ ก็ตื่นมาเปิดวิทยุ เจริญปอน ไหว้สาเจ้าเน่อ โอ้ แม่จันเรือนใส คนดีเจ้า ต๋ายก็คืนมาอยู่นะ นั่นล่ะกะ เปิ้นยิงต๋ายตึงสองก็ฟื้นคืนมาอยู่นาเนาะ ใช่ ตึงต๋ายสักเตื้อ นั่นล่ะกะ ชัดดี ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ เจ้า สาธุโมทนา อ้าว แม่จันเรือนใส วันตี้ 30 ว่าง ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตี้วัดสันมะนะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู โทรจากตางใด หนองบัวชัยปราการเจ้า หนองบัวชัยปราการ เจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ฟังเมื่อไหว้พระแต่เจ๊าละกา เจ้า ตั้งแต่เจ๊าแล้ว เมื่อค่ำพระครูอยู่ตี้วัดแล้วเจ้า โอ้ ฟังแต่เจ๊าแล้ว ฝนตกก่อเมืองฝาง ตกขนาดเจ้า แต่ว่า แต่ว่าเนาะ วันนี้นี่บ่หันเตื้อเนาะ เจ้า ตางบ้านปู๊นตกก่อ โอ้ แต่ว่านี่ก็ขนาดเหมือนกั๋นนะ เจ้า ดูเขาเกี่ยวข้าวแล้วแต่ ก็น่ากะ โอ้ ฝนมา เปิ้นจะเกี่ยวข้าวก็ตกอะเนาะ เจ้า บุญฮักษาเน่อ เจ้า สาธุเจ้า อ้าว มีก็เข้ามาแถม เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตางใด สันทรายน้อยเจ้า สันขยอมเจ้า สันขยอม เจ้า ฟังแต่เจ๊ามาเลยเจ้า ฟังแต่เจ๊าละเนาะ เจ้า ชัดเจนดีนะเจ้า ชัดเจนดี ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า นึกว่าคนดีนะ อยู่ไหนก็ตึงเทวดาคุ้มครองเนาะ คนดีตกน้ำบ่ไหล ตกไฟบ่ไหม้เนาะ เจ้า ตกน้ำไหล ตกไฟไหม้เจ้า เจ้า ฟังตลอดนะเจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้า บุญฮักษา ดีอยู่ตี้ไหน เตวดาก็ปกปักฮักษาเนาะ เพราะฉะนั้นศรัทธาญาติโยมก็จะไปละไปลืมความดีเนาะ ไปละไปลืมความดี เปิดวิทยุสดับฮับฟังครูบาอาจ๋ารย์หลายต๋นหลายองค์ เปิ้นได้มาหื้อสติ มาหื้อความฮู้ เฮาก็ได้ยึดมั่นเอากำครูบาอาจ๋ารย์ได้นำไปประพฤติใจ๊ในชีวิตประจ๋ำวัน อันนี้ก็ความดีแล้วศรัทธาญาติโยม ธรรมย่อมรักษาผู้ประพฤติธรรมเนาะ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า โทรจากตางใด โอ้ แม่ตาในเจ้า โอ้ แจ้ห่ม แจ้ห่ม เปิ้นมีบุญเนาะ นาบุญเปิ้นเนาะ นะกะ นาบุญ นาบุญได้ฟื้นคืนมา เจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ ฟังตึงวันนะเจ้า ฝนตก ฝนตกก่อตะวาแจ้ห่ม เออ ตะวาตกเจ้า วันนี้มันตกเจ้า โอ้ ตะวาตกเนาะ เจ้า ตกหนักขนาดนะเจ้า โอ้ หนักเหมือนกั๋น ต๋อนนี้ก็หนักเหมือนกั๋นนา ไม่รู้ตี้เปิ้นเกี่ยวข้าวเนาะเจ้า เออ ใหญ่ๆ มันเนาะ ธรรมชาติตะ เจ้า ก๋ำลังใจ๋เน่อเจ้า สาธุโมทนา อ้าว บ้านแม่ตาใน แจ้ห่ม อ้าว มีก็เข้ามาแถมเน่อ ศรัทธาญาติโยม เจริญปอน เจ้าครู แม่จันฟอง เจ้า ฟังเสียงตกลงท้องหมดละ โอ้โห ฟังมาแต่เจ๊าแล้ว เจ้า ตื่นมา ตื่นมาจันเนาะ มันเถิงเวลาก็ตึงตื่นมานานาเนาะ ไปอ่านเฮาว่า อ่านคนเฮา ลุกมาอย่างนั้นเจ้า นอนกัน ลุกเป็นว่าอย่างนี้ เออ เฮาก็นอนฟังวิทยุไปอย่างกั๋นเนาะ ฟังเน่อ ตั้งใจ๋เน่อ สาธุ บุญฮักษาเน่อแม่เน่อ อ้าว ก็คงเรียนกั๋นเน่อ สาธุ บุญฮักษา 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน กราบนมัสการครับผม โทรจากตางใดป้อออก จากวัดพระธาตุดอยสะเก็ดครับ อ๋อ วัดพระธาตุดอยสะเก็ดเนาะ ครับ ฟังอยู่ทุกวันนะครับ ฟังอยู่ทุกวัน หลายวันนะครับ หลายวัน ก็เปลี่ยนครูบาอาจ๋ารย์กั๋นมาเนาะ ครับ มาแต่ครูบายอมกับครูเฮาครับตลอดครับ โอ้ ต้านอาจ๋ารย์ วันสมุชัยวัฒน์ ตุ๊ลุงยอง ครับ อันนี้ก็ไม่มีหยังนะครับ โทรฟังประจ๋ำแค่นั้นแหละครับ สาธุโมทนา ครับ สาธุ สาธุ นมัสการครับ สาธุ อ้าว มีก็เข้ามาแถมเน่อ ศรัทธาญาติโยม 0865878177 0865878177 อ้าว มีก็เข้ามาแถม ศรัทธาญาติโยมฟังอยู่ตางใด ก็สามารถเข้ามาฮับชมฮับฟังก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ได้ตี้เฟซ อันเฟซบุ๊กรัตนสิริภิกขุ เป๋นภาษาไทยเนี่ยนะ สามารถเข้ามาฟังได้ แล้วก็ฟังย้อนหลังได้ ถ่ายทอดตางระบบเฟซบุ๊ก อ้าว จะฮับสาย เจริญปอน เจริญปอน ครับผม โทรจากตางใด โทรจากหางดงครับ หางดงบ้านหยัง บ้านยางปวน อ๋อ บ้านยางปวน ครับ ชัดเจนดีก่อ ครับผม หื้อก๋ำลังใจ๋ต้านเน่อ สาธุ หมั่นโทรหากั๋นเน่อ กำนี้นา ครับผม โอ้ โทรยากเน่อต้าน โอ้ ก็มันจ๋นกั๋นเนี่ยเนาะ เออ แม่นละ มันสายมันจ๋นกั๋น เนี่ยกะ บ้านยาง วัดยางปวนเนี่ย วัด นั่นนะกะ มงคลเกษม วันตี้ 30 31 เน่อ มานั่น มางานจุลกฐินเพนา ค ครับผม มาใช้มือเฮาเนาะ เฮาไปเอามือแล้วนะ เลยประสานงานนึ่งต้านชั่วโมงนะ นะกะ ประสานงานตึงต้านเจ้าอาวาสเนาะ ครับผม สาธุ บุญฮักษา ครับ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด เจ้า ตี้ไหนก่อแม่ ทางหนองล่องเจ้า อ๋อ หนองล่อง หนองล่อง เจ้า ฟังอยู่ประจ๋ำเจ้า ฟังเป๋นประจ๋ำ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน เจ้า เจ้า โทรจากตางใด แม่วางเจ้า โทรจากแม่ก่อ แม่วาง ว่าแม่วาง แม่วาง อ๋อ แม่วางเนี่ยนะ แม่วางใก้สันป่าตองเนี่ยเนาะ เจ้า เจ้า โอ้ มีสาระดีนะต้านเนาะ มีสาระดี ฟังต๋าเจ๊าละก้า ดีสนใจ๋เจ้า ฟังต๋าเจ๊าเจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุค่ะ อ้าว มีก็เข้ามาแถม อ้าว เข้ามาแถมกำ เจริญปอน กราบนมัสการเจ้า โทรจากตางใด อ๋อ ฟังประจ๋ำเหมือนกั๋น อยู่สันนาเม็งเจ้า สันนาเม็ง สันทราย เจ้า ก็ได้สาระกู้ต๋นกู้องค์อย่างต้านว่านะเจ้า เจ้า ต๋นใดก็ดีหมดอะเนาะ ครูบาอาจ๋ารย์เปิ้นมาหื้อความฮู้ เลยละเจ้า เนาะ อันไว้หื้อสายเอ็นเปิ้นเนาะ สาธุ บุญฮักษา ครูบาอาจ๋ารย์ต๋นใดมาเปิ้นก็หื้อความฮู้ เปิ้นก็หื้อสติ หื้อปัญญา ศรัทธา แต่ละต๋นแต่ละองค์มันก็แล้วแต่ลีลา แล้วแต่ความถนัดของประจ๋ำของแต่ละต๋นแต่ละองค์เนาะ อย่างกำโบราณก็ห้อมหนู หนูไต่ ห้อมใน ในเตียวนะกะเนาะ บางพ่องเปิ้นก็ถนัดธรรมบรรยาย บางพ่องเปิ้นก็ถนัดธรรมเมือง ก็เปลี่ยนอรรถรสในก๋านฟังไป อ้าว ฮับสาย เจริญปอน โอ้ เสียงเบาขนาดเน่อแม่เน่อ เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตางใด ร่องกองข้าว สันทรายเจ้า ร่องกองข้าว เจ้า ฟังอยู่เจ้า ฟังอยู่ชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา บุญฮักษา เอาหื้อครบ 15 สาย เอา ศรัทธาญาติโยม เอา 15 สาย เอา วันนี้ โอ้ หนาแน่นเนาะ ศรัทธาญาติโยม หนาแน่นแต๊ๆ เลยวันนี้ หนาแน่น หนาแน่น แล้วก็มีเวลาหื้อศรัทธาญาติโยมได้โทรมา ใจ๊เวลาปอสมควร อ้าว ฮับสาย เจริญปอน ไหว้สา โอ้ แม่กั๋นอันเต๊กว่าอันนี้เนาะ ปอสดซ้อยไปแล้ว เอ๊ะ ขนาด แม่จะฝากใผไว้ดีนะ ขนาด สุบัติเปิ้นก็ว่าเปิ้นปิดลงเลย ฝากอัน เอ๊ะ จะว่าจะใดดี ก็บอกนี่แม่ใหม่ ก็นะกะ พวกกั๋นเปิ้นโฮงเฮียนเนี่ยมันมหาลัยเนี่ยปิดแล้ว ก็เลยบ่ได้ปะกั๋นเนาะ เปิ้นปิดนี่แม่เลยถามมันสุบัติว่า โอ้ เปิ้นจะได้ไปเปิ้นน่ะ วันตี้ 9 เปิ้น โอ้ย แม่ไปเถิง ก็ไปบ่เถิงน่ะนะ เอ๊ะ แม่จะลองไปตี้อาจ๋ารย์บรรยง อาจ๋ารย์บรรยงวันตี้ 30 เนาะ นะกะ เอาฮอมไว้หั้นก็ได้เนาะ เอาฮอม เอาฝากตี้ต้านอาจ๋ารย์ไว้หั้นก็ได้เนาะ ถามว่าอีแม่จะถามเปิ้นเขิน ถามหมู่คุณตี้เปิ้นมานั่นอี้เนาะ เปิ้นไปก่อน ถ้าเปิ้นจะลวดมาก็ฝากมากั๋นเนาะ เจ้า โอ้ ไหว้สาแต๊ๆ เน่อ ขนาดเน่อ สาธุ เถิงแต๊ ใจ๋เถิงแข้งขาไป มันเพราะมันมีไฟไปนะท่านนะ เออ เป๋นหยัง บุญใจ๋เถิงมาแล้ว โอ้ อี่แม่ไปกู้ตี้นั่นน่ะ กู้ต๋นกู้องค์อะ ตี้ว่าฮู้จักมาเกย อัน ครูบาอาจ๋ารย์ตี้ได้อู้ได้เกยงามมานี่นะเจ้า อี่แม่ก็ดำปะท่านนะ อัดตี้ไหนก็บ่ปะสัก เออ มันก็กัดกั๋นไปกัดกั๋นมานั่นกะเนาะ โอ้ เจ้า หื้อแม่ก๋ำลังใจ๋เน่อท่านนะ สาธุ โมทนา แม่บุญศรีเนาะ บ้านต้นเผิ้ง เวียงหนองล่อง อ้าว อ้าว ก็ว่าจะว่า 16 สาย เอ้า ไหนๆ เปิ้นก็โทรเข้ามาแล้ว เอ้า ฮับไปกำ เจริญปอน ครับ ไหว้สาท่านพระครู โอ้ มาสุดมาซอยแต๊ๆ เน่อ ป้อบุญตันวันนี้ เอ็งเอาเจ้าละดัน ฟังตลอด วันนี้นี่ สาย โอ้ สายหนาแน่นนะวันนี้นาเนาะ เอ็งเอาโทร ก๋ำลังใจ๋นะท่านเน่อ สาธุโมทนา ไหว้สา บุญฮักษา เอา ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน ยกหูก่อน ยกหูก่อน เพราะว่าเวล่ำเวลาก็ไล่ตวยหลังมาแล้วเนาะ เดี๋ยวจะมีเวลาได้สรุปสาย สรุปสายตี้ศรัทธาญาติ